আল্লাহ কসম গরি জগতরে বুঝাই দি, সময় ইয়ানর, ওয়াক্ত ইয়ানর দাম আল্লাহর হাছে কোটি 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 গুণ বেশি। এতল্লাই আল্লাহ কুদরতর জবানে কসম হাইয়্যে, ওয়াল ফাজরি হই। আল্লাহ হদ্দে ফজরর কসম। ফজর এক্কান সময়, এক্কান ওয়াক্ত। আল্লাহ ওয়াক্ত ইয়ানর কসম হাইয়েরে, আল্লাহ কোরআনে আজিমত জগতরে বুঝাইয়ে দে, যত ওয়াক্ত আছে, সময় আছে, এর ভিতরে ফজরর ওয়াক্ত আন্নান আল্লাহর কাছে বেশি প্রিয়। সে কারণে আল্লাহ ওয়াক্ত ইয়ানর কসম হাইয়্যে। ওয়াক্ত ইয়ানত যিবা আল্লাহর ডাকত সাড়া দি, আল্লাহর এবাদতর মশগুল অই যাগই, বন্দা ইবা আল্লাহর কাছে বেশি দামি অয়। ফজরর নামাজ সবচেয়ে দামি নামাজ। যিবা ফজরর নামাজ ফইজ্জে, ইবারে নামাজি হিসাবে গণ্য গরা গিয়ে। যিবা ফজরর নামাজ ফইজ্জে, ফজরর নামাজ যিবা ফরে, ইবা সত্যিকার নামাজি। আঁর নবী ফরমাতন দে, মান সাল্লাস সুবহা ফি জামাআতিন, আর হনো উম্মত যুদি ফজরর নামাজ জামাতর সাথে আদায় গরে, ফাহুয়া ফি জিম্মাতিল্লাহ, ইবা গোটা দিন আল্লাহর দায়িত্বত থাইবো। আঁর রসুল সাত সকালে উম্মতল্লাই বরকতর দোয়া গইজ্জে। আঁর নবী দোয়া গইজ্জে দে, আল্লাহ, আঁর উম্মত অলর সাত সকাল্লান বরকতময় গরি দঅ। যারা ফজরর ওয়াক্তত উডে এবং নামাজ কালাম ফরি, ইবাদত রিয়াজত গরি, সূর্য উডি গেলে এশরাক ফরি, বন্দা যেত্তে দুনিয়া হাজর মধ্যে লিপ্ত অয়, মানুষ ইবাল্লাই 3 ঘন্টা হাম। আর গোডা ফজরত ন উডে দে, ফজরত শরিক ন অয় দে, ফজরত ন আইয়ে দে, ইবাল্লাই গোডা দিনর হাম যেদ্দুর, ইবাল্লাই 3 ঘন্টা মিলি এদ্দুর। 9টা বাজে ঘুমত্তু উডি, গোডা দিন আঁচুরিয়েরে যা লগ ন ফায়, হাজ হাম যা গরি ন ফারে, ফজরত যিবা সাত সকালে উডি, নামাজ কালাম ফরি, দুনিয়াবি হাজর মধ্যে বন্দি অই যাগই, লিপ্ত অই যাগই, মানুষ ইবার হাম অনায়াসে অল্প সময়ে ইয়ান হাম সম্পূর্ণ অই যাগই। ফজরর ওয়াক্ত ইয়ানল্লাই, সাত সকালল্লাই, আঁর রসুল দোয়া গইজ্জে, বরকতল্লাই। আল্লাহ সময় ইয়ানক উম্মতল্লাই বরকতময় গরি দিয়ে, বড় গরি হন সুবহানাল্লাহ। আর আসমানি ফেরেশতা দিনে রাতে জমিনত অবতরণ গরে, নাজেল অয়। রাইতর ফেরেশতার লয় দিনর ফেরেশতার দেখা অয় দে ফজরর নামাজর ওয়াক্তত, ফজরর ওয়াক্তত ফালা বদলে দের ফেরেশতা অল। কিছু আইয়ে, কিছু যায়গই। এই আনা জানার ভিতরে দেখা অয় দে, মোলাকাত অয় দে ফজরর গুন লয় রাইতর গুন ফজরর সমত। আবার রাইতর গুন এদ্দে ফজরর গুন লয় দেখা অয় দে আসরর সমত। ওয়ালায়ালিন আশরি, 10 রাত্রির কসম। আল্লাহ 10 রাইতর কসম হাইয়্যে। হদে গুন কি? হদে গুন অইয়ে দে জিলহজর প্রথম তারিখ অইতে কোরবানর দিন ফইজ্জন্ত। এই 10 দিনত রাইতত আল্লাহ পাকে কসম হাইয়েরে জগতরে বুঝাইয়ে দে, জিলহজর 10 দিন অতীব গুরুত্বপূর্ণ, অতীব দামি, অতীব ফজিলতপূর্ণ। আল্লাহ পাক জাল্লে আলম এরশাদ ফরমাতুন, ওয়ায়াজকুরু ইসমাল্লাহ ফি আইয়ামিন মা'লুমাত। তোঁয়ারা নির্দিষ্ট কয়েকদিন বেশি বেশি গরি আল্লাহর জিকির গরো। অতিরিক্ত আরো বাড়তি কিছু তসবিহ তাহলিল, আল্লাহর জিকির, এবাদত রিয়াজত গরো। ওয়ায়াজকুরু ইসমাল্লাহি ফি আইয়ামিন মা'লুমাতর দ্বারায় জিলহজর প্রথম তারিখ অইতে 10 তারিখ পর্যন্ত মুরাদ, তোঁয়ারা এই 10 দিন বেশি বেশি গরি তাকবীর, তাহলিল, তাহমিদ, জিকির, ফিকির, এবাদত, আল্লাহর তসবিহ ফরো। বড় গরি হন সুবহানাল্লাহ। আর এক জাগাত আছে দে, ওয়াজকুরুল্লাহ ফি আইয়ামিন মাদুদাত। তোঁয়ারা সংখ্যায় অতিরিক্ত কিছু দিন তোঁয়ারা আল্লাহর জিকির গরো। হদে ইয়ানর মুরাদ অইয়ে দে আইয়ামুত তাশরিক, 9 তারিখ ফজর অইতে 13 তারিখ আসর পর্যন্ত। 9 তারিখ ফজর অইতে 13 তারিখ আঁরা কি গরি? অতিরিক্ত উগ্গা তকবির, এই এতল্লা গণনাত অতিরিক্ত তোঁয়ারা কিছুদিন আল্লাহর জিকির গরো। হদে এই আয়াতর দ্বারা আইয়ামে তাশরিক মুরাদ, তইলে এই 10 দিন আঁরা রিজার্ভ রাইক্কুম দে এবাদতল্লাই। হাদিসে পাকর মধ্যে এরশাদ গরের, আফদালুল আইয়ামিদ দুনিয়া, দুনিয়ার যেতাইন দিন আছে, দিন অলর ভিতর আফজল দিন, উত্তম দিন, শ্রেষ্ঠ দিন, আইয়ামুল আশর, ইয়ানি আশারা জিল হজ, জিলহজর 1 তারিখত্তুন 10 তারিখ ফইয্যন্ত দিনগিন দুনিয়াত আর যেতাইন দিন আছে, হার দিনত্তুন শ্রেষ্ঠ দিন। বড় গরি হন সুবহানাল্লাহ। হাদিসে পাকর মধ্যে আরো আছে, ما من أيام أعظم عند الله ولا أحب إليه العمل فيهن من هذه الأيام العشر। এন হনো দিন নেই, বড় দিন নেই, আজম দিন নেই, এবং এন হনো আমল আল্লাহর হাছে প্রিয় নেই, এন হনো বড় দিন নেই, এন হনো প্রিয় আমল, আল্লাহর হাছে প্রিয় আমল, এইল্লা হনো আমল নেই। তো হতে فيهن من هذه الأيام العشر, এই 10 দিন, 10 দিনত আমল আল্লাহর হাছে বেশি প্রিয় এবং এই 10 দিন সবচাইতে আল্লাহর হাছে দামি দিন, ফজিলতপূর্ণ দিন, শ্রেষ্ঠ দিন। فأكثروا فيهن من التهليل والتكبير والتحميد। তোঁয়ারা এদিন, এ 10 দিন বেশি বেশি গরি তাহলিল ফরো, বেশি বেশি গরি তকবির ফরো, বেশি বেশি গরি তাহমিদ ফরো, বেশি বেশি সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, এগিন বেশি গরো। কিয়া? হদে দিন এগিন আল্লাহর হাছে সবচাইতে দামি দিন, এ দিনত এবাদত আল্লাহর হাছে বেশি প্রিয়। আঁরা বুঝিত ফাইল্লাম দে, জিলহজ মাস অত্যন্ত দামি মাস, এবং এই জিলহজর প্রথম তারিখ হইতে 10 তারিখ ফইয্যন্ত অতীব গুরুত্বপূর্ণ, অতীব দামি, অতীব সম্মানিত। নবী দু জাহাঁ ফরমাতুন, ما من أيام العمل الصالح أحب إلى الله فيهن من هذه الأيام، يعني عشر ذي الحج। আঁর নবী ফরমাতুন দে, আল্লাহর হাছে সবচাইতে দামি আমল, আমল হারা গরে দে? বন্দা এরি। আল্লাহর হাছে সবচাইতে প্রিয় আমল ওই জিলহজর 1 তারিখ হইতে 10 তারিখ ফইয্যন্ত বন্দা যে আমল অল গরে, আর ইয়ার বাদে বন্দা আমল গরে, হদে সবচাইতে বেশি প্রিয় আমল, আল্লাহত্তে ভালা লাগে যে বন্দার আমল, ওই দিনর, ওই তারিখর, ওই সময়র, ওই ওয়াক্তর, ওই মাসর, ওই দিনর যে জিলহজর প্রথম তারিখ হইতে 10 তারিখ ফইয্যন্ত বন্দা দিনে রাইতে আমল যেগিন গরে, এগিন বেগ্গিন আল্লাহর হাছে বেশি প্রিয়, বেশি প্রিয়, বেশি প্রিয়। বড় গরি হন সুবহানাল্লাহ। তে সাহাবায়ে কেরাম অলর ভিতর আঁর রসুলর হন এক সাহাবা সওয়াল গইল্লো, ولا الجهاد في سبيل الله؟ ইয়া রাসূলুল্লাহ, অত্যন্ত প্রিয় আমল হইয়ন আল্লাহর, জিলহজর প্রথম তারিখ হইতে 10 তারিখ ফইয্যন্ত। তে হনো বন্দা যদি জিহাদ গরে অইন্য মাসে, তইলে মুজাহিদ ইবাত্তুনও কি বন্দা ইবা 10 তারিখ, 1 তারিখত্তুন 10 তারিখ আমল গরে দে, ইয়ান বেশি প্রিয়? আঁর নবী ফরমাতুন, قال ولا الجهاد في سبيل الله। অইন্য মাসত আল্লাহর রাস্তাত জিহাদ গরনত্তুনও উত্তম আল্লাহর হাছে প্রিয় আমল অইয়ে যে জিলহজর প্রথম তারিখ হইতে 10 তারিখ ফইয্যন্ত বন্দা আমল গরন। বড় গরি হন, সুবহানাল্লাহ। জিহাদত্তুন বড় আমল। আঁর রসুল ফরমার, إلا رجلا خرج لنفسه وماله ثم لا يرجع من ذلك بشيء। ওইবার আমল সবচাইতে দামি, যিবা জিহাদর ময়দানত বারাইয়ে জান এদ্দার মাল লইয়েরে, জান এদ্দার মাল লই বারাইয়ে, জান লইয়েরে। তো মানুষ যেত্তে বারাইয়ে, ইবার জান ইবার উয়ারে ন আছে না, আঁর নবী ফরমাতুন জান এদ্দার মাল লই বারাইয়ে, কিন্তু মানুষ ইবা জান এদ্দার মাল লই আর ফেরত ন আয়। কি মানি? জান মাল দোনোয়ান আল্লাহর রাস্তাত কোরবানি গরি দিয়ে দে, ইবার ব্যাপারে আলাদা হতা। বড় গরি হন সুবহানাল্লাহ। কি মানি? ইবা সবচাইতে দামি হন, সবচাইতে দামি। আরেক বর্ণনায় আছে, আঁর নবী ফরমাতুন দে, ما من أيام أحب إلى الله أن يتعبد له فيها من عشر ذي الحج يعدل صيام كل يوم منها بصيام السنة وقيام كل ليلة منها بقيام ليلة। বড় গরি হন সুবহানাল্লাহ। বন্দা জিলহজর 1 তারিখত্তুন 10 তারিখ ফইয্যন্ত বন্দা যে এবাদত গরে, আল্লাহর হাছে এবাদত এগিন বেশি না মানে প্রিয় হঅ না, আল্লাহর হাছে বেশি ফছন্দ। এক দিনর রোজা এক বছরর রোজার সমান, এক রাইতর এবাদত এক বছর রাইতর এবাদতর সমান। বড় গরি হন সুবহানাল্লাহ। এত বেশি ফজিলতপূর্ণ এবাদতর মর্যাদা, শান আল্লাহ পাকে বাড়াই দিবো। 1 তারিখ অইতে 10 তারিখ বন্দা রাতে দিনে এবাদতে লিপ্ত থাকে, দিনে রিয়াজত এবাদত গরে, রোজা রাখে, রাতিয়ে কিয়ামুল লাইল গরে, তাহাজ্জুদ ফরে, ইবাদতে মশগুল থাকে। এগিন বেয়াগ্গিন আল্লাহর কাছে অত বেশি প্রিয়। كان رسول الله صلى الله عليه وسلم يصوم تسع ذي الحجة, আবু দাউদ শরীফর হাদিস। আঁর রসুল জিলহজর প্রথম তারিখ অইতে 9 তারিখ ফইজ্জন্ত রোজা রাইখতেন। বড় গরি হন সুবহানাল্লাহ। তো আঁর নবী যিয়ান রাইখ্যি, যিয়ান গইজ্জি, ইয়ান আঁরাল্লাই গনিমত হঅ না, ইয়ান আঁরাল্লাই কি? এই আঁর নবী যিয়ান গইজ্জি, ইয়ান যদি আঁরা গরিত ফারি, তো আঁরা সত্যিকার আশেকে রসুল। আঁর রসুল 1 তারিখত্তুন 9 তারিখ ফইজ্জন্ত রোজা রাইখতেন। ইবা আবু দাউদ শরীফর বর্ণনায়।